హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్, న్యూ సాంగ్ మీద ఉంటుంది. సూపర్గా వచ్చింది ఫ్రెండ్స్. ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది వీడియో. అందరికీ నచ్చుతుంది ఫ్రెండ్స్. నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో వీడియో ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది, సూపర్గా ఉంది. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్. अरे चिरवाले दिखड़ा बदे हाँ तुम नल ततीने चिरवाले दिखड़ा बदे हाँ तुम नल ततीने बेहना भी जमू. సో డెమో చూసారు కదా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో వీడియో చూసాక ఖచ్చితంగా చేస్తారని అనుకుంటున్నా. సో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేయండి ఫ్రెండ్స్. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. మన సెకండ్ ఛానల్ని కూడా తప్పకుండా కొంచెం సపోర్ట్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో సింపుల్ ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఏవైనా ఫొటోస్. సో ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే 1 by 1 చివరి వరకు యాడ్ చేసుకోండి. సో ఇలాగే ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 1 2 3 ఫొటోస్ మాత్రమే ఉంటాయి ఫ్రెండ్స్. ఎక్సలెంట్గా వస్తుంది వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. కన్ఫ్యూజన్ అంత ఏముండదు, సింపుల్గా ఉంటుంది, కానీ చివరి వరకు చూడటానికి ప్రయత్నించండి ఫ్రెండ్స్. సో ఇప్పుడు మనం ఏం చేద్దామంటే ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటోకి మాత్రమే యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో ఉంది కదా, దీనికి పేస్ట్ చేసుకోండి. సింపుల్గా ఈ ఒక్క ఫోటో పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. పైనుంచి కాపీ చేసుకోండి ఫ్రెండ్స్. పైనుంచి కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో 18 మిల్లీ సెకండ్ దగ్గర నుంచి ఫోటో మీద టచ్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ తీసేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్గా ఇలా వచ్చేస్తుంది. సో ఇప్పుడు కంటిన్యూగా ఒకటే ప్రాసెస్. 2 ఫొటోస్ పేస్ట్, ఈ ఫోటో 2 ఫొటోస్ పేస్ట్ చేసి ఒక లాంగ్ ఫోటో ఉంటుంది, అది వదిలేసేయాలి. మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో చివరి వరకు సేమ్ ప్రాసెస్. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. చివరి వరకు ఒకటే ప్రాసెస్. ఇలా కంటిన్యూగా సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. ఇలా కంటిన్యూగా చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో కన్ఫ్యూజన్ ఏముండదు. కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలాగే సో చివరి వరకు ఒకటే ప్రాసెస్. కంటిన్యూగా సేమ్ 1 by 1 చివరి వరకు యాడ్ చేసుకోండి. ఇలాగే కంటిన్యూగా ఒక ఫోటో మిస్ కాకుండా టైమింగ్ చెప్తే ఆ టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో 27 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇక్కడ వరకు యాడ్ చేసుకోవాలి. ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే
సో ఇప్పుడు మిగిలిన ఒక ఫోటో మాత్రమే ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి, పైన నుంచి కాపీ చేసుకోండి. దీన్ని కూడా కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి పేస్ట్ చేసుకోవాలి. పేస్ట్ పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్ ఇలా వచ్చేస్తుంది. సో ఇప్పుడు 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి ఇలాగే. సో కంటిన్యూగా సేమ్ ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా ఒక్కటే ప్రాసెస్ కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక ఫోటో మిస్ కాకుండా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలాగే లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో చివరి వరకు మొత్తానికి నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో లాస్ట్ ఫోటో ఇక్కడ 27 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇంతటితో వీడియో ఆల్మోస్ట్ కంప్లీట్ అయింది ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.